เช้ามื้อวานนี้ครัวมะปรางกะจิวุ่นวายเป็นพิเศษพี่น้องจ๋า ข้อยกำลังเตรียมของมาฮอดร้าน โอ้ย บอย ศิริชัยเป็นเหตุพี่น้องจ๋า อย่ามาดูเลยเด้อ โนนสะอาด บอย ศิริชัยจ๋า ข้อยอยู่จะว่าฮอดตี 4 พี่น้องจ๋า มาฮอดร้าน 10 โมงเช้า บ่ทันได้เอายาดมออกจากดังอยู่ ลูกค้าเข้า มื่นตาเมืองเต็มร้านอื้อคือเลยพี่น้องจ๋า เฮ็ดจั่งใดล่ะ เฮ็ดจั่งใดล่ะบัดนี้ ตั้งสติก็บ่ทันได้ได้จ้า ลูกค้าก็สั่งมาหลายเมนูหลายเติบอยู่ ปลากระพงลุยสวนกับปลานิลลุยสวนบวกกันเป็น 10 ที่พะนะ ว้า ต้มยำอีก 10 ยำอีก 10 พี่น้องจ๋า จะว่าผัดข้าวผัดหยังอีกเป็น 10 ลูกค้ามาประมาณ 40-50 คนนี่ล่ะ สำหรับปรางก็สิเฮ็ดจั่งใดเนาะ ก็สิเฮ็ดออเดอร์ให้ลูกค้าซั่นตั่ว แต่คุณลูกค้าคะ ถ้าออเดอร์ออกช้าอย่าว่าสาวมะปรางนะเจ้าคะ เพราะว่าคุณลูกค้าไม่ได้แจ้งล่วงหน้านะคะ สำหรับการจัดเลี้ยงอยากให้ลูกค้ามาแจ้งล่วงหน้าซั่นเด้อพี่น้องจ๋า ทางครัวเฮาก็จะได้เตรียมวัตถุดิบให้มันเพียงพอเนาะ จริงๆ เพิ่นอยากได้ปลาลุยสวน 15 โตพุ้น ทางครัวมะปรางมีแค่ 10 โต ก็เลยได้ขายแค่ 10 โต สำหรับปรางก็เทิงเฮ็ดเทิงทอด แล่นหมุนหน้าหมุนหลัง ส่วนลูกสาวก็เทิงยำ 10-20 จานจ้า ทางครัวผัดก็จะว่าผัดหยังแหน่ พุ้นน่ะข้อยเฮ็ดปลากระพงใส่อันกระทะใบบัวไปเลยเจ้าค่ะ โอ้ บ่แม่น ใส่หม้อโล่ซั่นดอก ปลา 10 โตเนาะ จะว่าสิคนใส่หยังพี่น้องจ๋า สำหรับปราง แต่ว่าก็ผ่านไปได้ด้วยดี พี่น้องจ๋า สำหรับสายโทร เมื่อวานคุณครูโทรมาสั่งกับข้าว หรือว่าหลายสาย สำหรับปรางขอโทษที่ได้ยกเลิกนะเจ้าค่ะ ที่แรกว่าสิเอาไปส่งอยู่ดอกจ้า คุณครูใบหม่อนค่ะ ฝากเลี้ยงไปนำแหน่เด้อค่ะ แต่ว่าลูกค้าหลายอีหลีจ้า บ่เคยปะร้านบ่ได้ซั่นเด้ พนักงานทุกตำแหน่งก็คือแล่นสวนกันไปสวนกันมาจ้าละวันจ้า ก็เลยว่าบ่ได้เอาข้าวไปส่งเพิ่น แต่ว่าเฮ็ดแล้วๆ นี่ก็รู้สึกเสียใจอยู่จ้า แต่ก็ฝากขอโทษมาทางนี้นะคะ โอกาสหน้าครัวมะปรางขอแก้มือ จะเอาไปส่งถึงโรงเรียนเลยเจ้าค่ะ แล้วๆ เอาไปเสิร์ฟแหมสำหรับปรางจ๋า บ่แม่นลูกค้าถ่ากับข้าวละติ กับข้าวก็ถือว่าสีโดนเติบอยู่ที่พี่น้องจ๋า ประมาณเคิ่งชั่วโมงกว่าพุ้นล่ะพี่น้องจ๋า จั่งสิรันออเดอร์ออกได้ ก็มันหลายเนาะ จะว่าแม่นหยังแหน่พุ้นน่ะพี่น้องจ๋า ปลาลุยสวน 10 โต แต่ว่าสำหรับปรางถ่ายเมนูมาให้เบิ่งบ่ครบดอก จังหวะในครัวมันวุ่นกันวุ่นหน้าวุ่นหลัง แล่นสวนกันอยู่ ข้อยก็ตั้งกล้องไว้สีเบียดๆ ครัวข้อยล่ะพี่น้องจ๋า นั่นล่ะจ้า สำหรับปรางเก็บเมนูภาพบรรยากาศมาฝาก ก็ถือว่าเป็นเรื่องราวดีๆ ถึงจะเหนื่อยแหน่ แต่ก็เหนื่อยแหน่พะนะ ขออภัยด้วยค่ะ ถึงจะเหนื่อยหน่อยแต่ก็สนุกนะคะ ครัวมะปรางยินดีต้อนรับคุณลูกค้านะคะ ครัวมะปรางก็ดีใจหลาย มีเทศกาลจัดเลี้ยงจัดหยัง ได้ต้อนรับผู้หลักผู้ใหญ่ ต้อนรับแขกบ้านแขกเมือง คันอยากกินข้าวกินน้ำก็ให้นึกถึงครัวมะปราง อันนี้เฮาดีใจหลายค่ะ คุณจากมา โอ้ คุณกลับมาเราดีไป คุณจากไปเราล้างจาน ก็คือสิแม่นนะพี่น้องจ๋า จานเต็มโต๊ะจ้า เอา เฮ็ดเมนูแกงส้มแล้ว สำหรับปรางจะพาออกไปหาเก็บถ้วยเก็บจานทางนอกจ้า เหลืออีกแกงส้มเด้อพี่น้องจ๋า แกงส้มอีกเจ็ดแปดถ้วยซะเด้ จะว่ายำ จะว่าไข่เจียว ข้อยก็เฮ็ดช้าแหน่บ่ช้าแหน่ กระเทิงของทอด ปีกไก่ทอดอีก 10 เอ็นไก่ทอดอีก 10 สามชั้นทอดน้ำปลาอีกเจ็ด อุ้งจุ่นละพี่น้องจ๋า คุณจากมาเราดีใจ คุณกลับมาเราดีใจ คุณจากไปเราล้างจาน ก็คือสิแม่นของแท้นะพี่น้องจ๋า ลูกค้าออกแล้ว เมื่อก่อนก็สิไปเก็บจานซั่นตั่ว วัตถุดิบเก็บจาน แต่ว่าขนมาหมดร้านก็บ่พอจักกะละมังจักตะกร้าอิหยังจ้า ละวันหวั่นไหวพี่น้องจ๋า ดีใจหลาย ดีใจหลาย ที่ทีมผู้หลักผู้ใหญ่ของแขกบ้านแขกเมือง คิดฮอดคิดถึงครัวมะปรางเนาะ เอาเว้าหลายยายห่าง บ่ค่อยไปขอเคลียร์ร้าน ช่วงนี้ก็สิปิดร้านไว้ก่อนนะพี่น้องจ๋า วัตถุดิบก็สิแปะสิหมดพุ้นละ เปิดอีกทีหนึ่งก็คือ 4 โมงแลงเด้อ สำหรับเมื่อวานนี้ เพราะว่ามันเมื่อยซั่นเด้ ก็เลยโทษน้องๆ สำหรับปรางก็เมื่อยคือกัน ขอไปเช็คสต็อกเช็คของ เตรียมของไว้ขายมื้อแลงต่อก่อนจ้า